যাইয়েরে যহন নাকি এরে বলে ফত্তম আসমানর মাইধ্যে এরে গেল, জিব্রাইল ফেরেশতা দরজা টুইক্কের, আঁরার এডে গেইট ন আছে না? গেইটর মাইধ্যে দরজা, দরোয়ান থাকে তো, দরজার মাইধ্যে এরে, গেইটর মাইধ্যে এরে। বিভিন্ন বিল্ডিং বিল্ডিং আছে যে, ভাড়া দে যে চাই না, দরোয়ান উগ্গা রাকে। হনে কিছু ইয়া গরিবার লাইলে দরোয়ান ফারাদার। ইয়ো বলে জিব্রাইল যাইয়েরে যহন নাকি এরে টুক্কে মারিল দরজাত, এনে টুক্কে গো মাইজ্জে। ভিতরত্তুন আওয়াজ দের যে, "من أنت؟ তুমি কে?" হদ্দে, "أنا جبرائيل، আমি জিব্রাইল।" কিল্লাই আইস্যো? আল্লাহ ফাটাইয়ে, তোঁয়ারে হন? হদ্দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। ইবারে আনিবার লাই হুকুম দিয়া গেইয়ে না, ইবারে আনিবার লাই অর্ডার দিয়া গেইয়ে না, আল্লাহ ফাটাইয়ে না? হদ্দে আল্লাহ ফাটাইয়ে। তহন বলে দরজা খুলি দিয়ে। চঅন, এই জমিনত্তুন প্রথম আসমানর দূরত্ব যেদ্দুর, এক এক্কান আসমানর ডাঁড় অইয়ে যে এদ্দুর আবার। সুবহানাল্লাহ। ইন বিজ্ঞান লইয়েরে আলোচনা গইল্লে, গবেষণা গইল্লে বেগ্গিন ফা যাইতো কিছুটা। তই দরজা খুলনর ফরে গেল বলে, যাইয়েরে প্রথম আসমানর মাঝে উঢিল, যাইয়েরে দেখের দে বলে বুড়ো মানুষ উগ্গা বই রইয়ে। হ্যাঁ, ইবে অনর স্বাগত জানাইয়ে, সালাম দিয়ে। বেগ্গিন গরের, দেখের দে বুড়ো মানুষ উগ্গা বই রইয়ে। ইবে হতন বলে ডান মিক্কা চায়, আবার হতন বলে বাম মিক্কা চায়। ডান মিক্কা চাইলে এক্কানা হাসি উডে বলে, বাম মিক্কা চাইলে এক্কানা কাঁদি উডে বলে। ঘটনা কি? আল্লার নবী হদ্দে, জিব্রাইল, ইবে হন মানুষ? যিবা একবারে বুড়ো অই গেইয়ে দেখির। ডান মিক্কা চাইলে দের এক্কানা হাসি উডে, আবার বাম মিক্কা চাইলে এক্কানা কাঁদি উডে, ঘটনা কি? জিব্রাইলে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইবা অইয়ে দে অনে পৃথিবীর যত মানুষ আছে, সমস্ত মানুষ বেগ্গুনর বাপ, যিবার নাম অইয়ে দে হযরত আদম আলাইহিস সালাতু ওয়াস সালাম। ইবা অইয়ে দে পৃথিবীর সমস্ত মানুষ অলর মাঝে সর্বপ্রথম মানুষ, পৃথিবীর বেগ্গুনর সমস্ত মানুষর বাপ হযরত আদম আলাইহিস সালাতু ওয়াস সালাম, যিবারে নাকি এরে সর্বপ্রথম আল্লাহ তাআলা সৃষ্টি গইজ্জে মানুষ হিসাবে জান্নাতর মইধ্যে এরে। আল্লার নবী হদ্দে, জিব্রাইল, বুঝিলাম আদম আলাইহিস সালাম, তবে ইবার এক্কান জিনিস দেখিলাম দে, যে ডান মিক্কা চাইলে হাসে, বাম মিক্কা চাইলে কাঁদে, ঘটনা কি, কারণ কি? হদ্দে এডের মইধ্যে এরে রহস্য আছে, ঘটনা আছে। ঘটনা অইয়ে দে কি হইত ফারন নি? হদ্দে হযরত আদম আলাইহিস সালাতু ওয়াস সালাম যিয়র মইধ্যে এরে বই রইয়ে তার ডান পাশে বলে এরকম কিছু মানুষর আকৃতি আছে, যিউন অইয়ে দে জান্নাতি মানুষ। বাম সাইডে আর কিছু মানুষ আছে, মানুষর আকৃতি, যিউন অইয়ে দে জাহান্নামি, জাহান্নামর মইধ্যে এরে যন ফরিবো। একতাল্লাই ডান মিক্কা চাইলে যে মানুষর আকৃতি দেখা যায় জান্নাতি মানুষ, এই জান্নাতি মানুষ ইউনরে দেখিয়েরে এক্কানা খুশি অয়, আনন্দ অয়, মনর মইধ্যে এরে ফ্রেশ লাগে, আনন্দ লাগে। যহন মাত্র বাম মিক্কা চায়, দেখের দে তার কিছু সন্তান এরকম জাহান্নামি, জাহান্নামি। নিজর গুনার কারণে জাহান্নামর মইধ্যে এরে যন ফরে, ও জাহান্নামর অধিবাসী অই গেইয়ে। ওই জাহান্নামি সন্তান অক্কলরে দেখিয়েরে বলে এক্কানা গরি কাঁদে। আঁর সন্তান অক্কল এই জাহান্নামত কেনে থাইবো? ইয়ান চিন্তা গরি গরি এরে বলে কাঁদে। হতন ডান মিক্কা ফিরে হাসে, হতন বাম মিক্কা ফিরে কাঁদে। হদ্দে ঘটনা অইয়ে দে ইউন, একতাল্লাই আদম আলাইহিস সালাতু ওয়াস সালামে চিন্তা গরের, আঁর বহু সন্তান পৃথিবীর মাঝে আছে, কিয়ামত পর্যন্ত আইবো। তার মইধ্যে এরে কিছু অইবো দে এরকম জান্নাতি, আর কিছু অইবো দে গুনার কারণে জাহান্নামি। যেই সমস্ত আঁর সন্তান অক্কল এরকম জান্নাতর মইধ্যে এরে যাইবো, তারারে দেখিয়েরে বড় খুশি লাগে। ইউন অইলদে জান্নাতি মানুষ, ইউন অইলদে জান্নাতর হাম গরে দে এরকম মানুষ। আর বাম মিক্কে চাইলে এক্কানা ফেরেশানি অই হাঁদে, যার হারনে অইলদে আঁর কিছু সন্তান অক্কলে গুনার হারনে জাহান্নামর মইধ্যে যাইবো। বাফে ফোয়া যে অনর হনো এক্কান অফরাধ গরক, জাহান্নামত যক, ইয়ান চায় না? ন চায় তো। বাফে চায় যে আঁর ফোয়াগো ভালা মতো চলক। আঁর ফোয়া, আঁইও ভালা হাম গরিয়েরে জান্নাতত যাই, আঁর ফোয়া জান্নাতত যক। নিজর ফোয়ারে হনে কিয় চায় না জিয়ালহানাত ঢুকাই দিবার লাই? ন চায় তো। ইয়ো হদে আঁর কিছু সন্তান গুনার হারনে জাহান্নামর মইধ্যে যাইবো, ইন দেখিয়েরে আঁত্তে বরদাস্ত ন অর, বড় চিন্তা লাগে। এ হতাল্লা হাঁদে। ইয়ার ফরদিয়েরে প্রথম আসমানত্তুন দ্বিতীয় আসমানর মইধ্যে আরোহণ শুরু গরিল। দ্বিতীয় আসমানর মইধ্যে যনর ফরদিয়েরে একই অবস্থা, দরওয়াজার মইধ্যে বলে টুইক্কা মারিল। টুইক্কা মারনর ফরদিয়েরে হদে, "من أنت؟" "أنا جبرائيل।" দরওয়ানে হদে, "তুঁই হন?" জিব্রাইলে হদে, "আঁই অইলাম যে জিব্রাইল, তোঁয়ার ফোয়ারে হন?" হদে, "আঁর ফোয়ার অইলদে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" হদে, "ইবারে আনিবার লাই হোয়া গিয়ে না?" হদে, "ইবারে আনিবার লাই আল্লাহ অর্ডার দিয়ে।" তখন বলে দরজা খুলি দিল। হদে দরজা খুলনর ফরদিয়েরে দেখে দে দ্বিতীয় নম্বর আসমানর মইধ্যে এরকম দুয়া মানুষ। ইউন অইলদে হযরতে ইয়াহিয়া আলাইহিস সালাম, হযরতে ঈসা আলাইহিস সালাম। তারা বলে একই রকম এরকম সালাম দিয়ে অভিবাদন জানাই, স্বাগত জানাই। তারার লয় মুলাকাত অইল, সাক্ষাৎ অইল, এরপরে তৃতীয় আসমান। প্রথম আসমানত্তুন দ্বিতীয় আসমান, দ্বিতীয় আসমানত্তুন তৃতীয় আসমান, তৃতীয় আসমানর মইধ্যে আরো একই অবস্থা, দরওয়ানে বলে দরজা খুলি দিল। দরজা খুলনর ফরে দেখে যে হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম। এরপরে চতুর্থ নম্বর আসমান, চতুর্থ আসমানর মইধ্যে দেখে যে হযরতে ইদ্রিস আলাইহিস সালাতু ওয়াস সালাম। এরপরে পঞ্চম নম্বর আসমানর মইধ্যে দেখে যে এরকম হারুন আলাইহিস সালাম। এরপরে ষষ্ঠ আসমানর মইধ্যে দেখে যে হযরতে মুসা আলাইহিস সালাম। এরপরে সপ্তম আসমানর মইধ্যে দেখে যে হযরতে ইব্রাহিম আলাইহিস সালাম। এরকম প্রত্যেকটা আসমান অনর এক্কানত্তুন এক্কান, এক্কানত্তুন এক্কান বলে যা শুরু গইজ্জে। হ্যাঁ, যিয়ানত যায়, এভাবে দরওয়ান, প্রত্যেক আসমানর দরওয়াজার মইধ্যে কি আছে? দরওয়ান আছে, দরওয়ান আছে। এর যেন যেন ঢুকিতে ইচ্ছে, আল্লাহর অর্ডার লাইবো ঢুকিবার লাই। হ্যাঁ, যেরকম বিল্ডিংর মইধ্যে এর হনো উগ্গা চাইয়ুম না, দরওয়ান রাখিলে, হদে মালিকর অনুমতি ছাড়া ঢুকুন নিষেধ, মালিকর অনুমতি লাইবো। হ্যাঁ, দরওয়ানে তুই বইরে কল মারে, আর নইলে অনর মালিকর কাছে খবর পৌঁছায়, হ্যাঁ, অমুক উগ্গা মানুষ আইস্যে, ঢুকিবার লাই দিয়ুম না। ঠিক তদ্রূপ এই প্রত্যেক আসমানর মইধ্যে, দরওয়াজার মইধ্যে, এরকম গেটর মইধ্যে কি আছে? অনেক দরওয়ান আছে। জিব্রাইল আলাইহিস সালাতু ওয়াস সালামে যখন নাকি এইভাবে আল্লাহর নবীরে লইয়েরে যার, দরওয়ান বলে প্রত্যেক আসমানর দরওয়ানে এরকম ফুছার লর, যদি আল্লাহ অনুমতি দিয়ে দেয়, তইলে দরজা খুলিবো, আর নইলে দরজা ন খুলিবো। হ্যাঁ, তবে আল্লাহ তাআলা এরকম ফাটাই অনুমতি দিয়ে আনিবার লাই। তখন